안녕하세요. 시 읽는 별선생입니다. 이 컨텐츠는 공부하는 학생들이나 편하게 시를 감상하고 싶은 분들을 위해서 만들었어요. 잠자리에서 편안하게 들으세요. 오늘은 행복하지 못했던 로맨티스트 백석 시인의 작품을 알아봅니다. 나와 나타샤와 흰 당나귀. 백석. 가난한 내가 아름다운 나타샤를 사랑해서 오늘 밤은 푹푹 눈이 내린다. 나타샤를 사랑은 하고 눈은 푹푹 날리고 나는 혼자 쓸쓸히 앉아 소주를 마신다. 소주를 마시며 생각한다. 나타샤와 나는 눈이 푹푹 쌓이는 밤 흰 당나귀 타고 산골로 가자. 출출이 우는 깊은 산골로 가 마가리에 살자. 눈은 푹푹 내리고 나는 나타샤를 생각하고 나타샤가 아니올 리 없다. 언제 벌써 내 속에 고조고니와 이야기한다. 산골로 가는 것은 세상한테 지는 것이 아니다. 세상 같은 건 더러워 버리는 것이다. 눈은 푹푹 내리고 아름다운 나타샤는 나를 사랑하고 어디서 흰 당나귀도 오늘 밤이 좋아서 응앙 울을 것이다. 시를 읽을 때는 화자의 처지, 정서와 태도를 파악하는 것이 필요합니다. 시의 주제와 직결되기 때문이죠. 먼저 이 시의 화자를 살펴볼까요? 몇 가지 정보가 있죠. 가난하다. 나타샤를 사랑한다. 눈 오는 밤 혼자 쓸쓸히 앉아 소주를 마시고 있다. 나타샤와 함께 세상을 버리고 산골로 가기를 소망한다. 나타샤와의 사랑을 상상한다. 결국 이 시에서 일어나는 일련의 상황들은 화자의 상상 속에서 이루어지는 거네요. 가난하고 쓸쓸한 화자가 눈 오는 밤에 소주를 마시면서 말이죠. 이 시를 통해 화자가 말하고 싶은 건 나타샤와 함께 세상을 벗어나 깊은 산골로 가고 싶다. 그런 거네요. 조금 멋있는 말로 정리하면 현실을 초월한 사랑에 대한 소망 정도가 될까요? 이 시는 낭만적이고 이국적인 정취, 흰세계의 감각적이고 순수한 이미지 등으로 특징 지을 수 있는데요. 눈과 나타샤, 흰 당나귀 등의 시어가 시의 분위기를 형성하는데 큰 역할을 하고 있어요. 특히 눈은 나타샤에 대한 화자의 그리움을 심화시키면서 사랑을 향한 시련과 고난을 상징하기도 합니다. 내가 하면 불륜도 아름다운 로맨스가 되는 건가요? 약간 애매하네요. 백석은 1912년 평안북도 정주에서 태어났습니다. 당시 민족정신의 뿌리였던 오산학교를 졸업한 백석은 가정 형편상 대학에 진학할 수 없었어요. 하지만 지인의 도움으로 일본에 유학하고 귀국 후에는 기자 생활을 하다가 1935년 시 정주성을 발표하며 등단합니다. 시인 백석은 잘생긴 외모와 낭만적 기질로 무사람들의 관심과 사랑을 받았어요. 특히 여성들에게요. 하지만 정작 본인의 삶은 행복하지 못했던 것 같습니다. 고향이나 가족, 사랑하는 이에 대한 그리움을 자주 노래했는데요. 외로움과 가난한 처지에 대한 한탄을 그린 자전적인 시, 흰 바람벽이 있어. 읽어볼게요. 흰 바람벽이 있어. 백석. 오늘 저녁 이 좁다란 방의 흰 바람벽에 어쩐지 쓸쓸한 것만이 오고 간다. 이 흰 바람벽에 희미한 15촉전등이 지친 불빛을 내어던지고 때그른 다 낡은 무명 셔츠가 어두운 그림자를 쥐이고 그리고 또 달디단 따끈한 감주나 한 잔 먹고 싶다고 생각하는 내 가지가지 외로운 생각이 헤매인다. 그런데 이것은 또 어떤 일인가? 이 흰 바람벽에 내 가난한
늙은 어머니가 있다. 내 가난한 늙은 어머니가 이렇게 시퍼러둥둥하니 추운 날인데 물에 손은 담그고 무이며 배추를 씻고 있다. 또 내 사랑하는 사람이 있다. 내 사랑하는 어여쁜 사람이 어니 먼 앞대 조용한 개포가의 나지막한 집에서 그의 지아비와 마주 앉아 대국국을 끓여놓고 저녁을 먹는다. 벌써 어린 것도 생겨서 옆에 끼고 저녁을 먹는다. 그런데 또 이즈막하여 어니 사이엔가 이 흰 바람벽엔 내 쓸쓸한 얼굴을 쳐다보며 이러한 글자들이 지나간다. 나는 이 세상에서 가난하고 외롭고 높고 쓸쓸하니 살아가도록 태어났다. 그리고 이 세상을 살아가는데 내 가슴은 너무도 많이 뜨거운 것으로, 호젓한 것으로, 사랑으로, 슬픔으로 가득 찬다. 그리고 이번에는 나를 위로하는 듯이, 나를 울력하는 듯이 눈질을 하며 주먹질을 하며 이런 글자들이 지나간다. 하늘이 이 세상을 내일 적에 그가 가장 귀해하고 사랑하는 것들은 모두 가난하고 외롭고 높고 쓸쓸하니 그리고 언제나 넘치는 사랑과 슬픔 속에 살도록 만드신 것이다. 초생딸과 바구지꽃과 짝새와 당나귀가 그러하듯이 그리고 또 프랑시스 잼과 도연명과 라이넬 마리아 릴케가 그러하듯이 화자의 위치와 처지를 먼저 살펴볼게요. 이 시의 화자는 자신이 머물고 있는 좁은 방에서 외로움에 잠겨 있습니다. 희미한 전등빛과 낡은 셔츠의 모습이 화자의 가난한 현실을 보여주죠. 쓸쓸한 화자의 눈앞 흰 바람벽에 영상이 지나가듯 그리움의 대상들이 떠오릅니다. 늙고 가난한 어머니, 이제는 남의 아내가 되었을 사랑하던 여인의 모습, 가난하고 외롭게 살아야 하는 운명에 대한 자조 섞인 한탄을 하게 되죠. 하지만 하늘은 귀하게 여기고 사랑하는 모든 것들을 넘치는 사랑과 슬픔 속에 살도록 만들었다는 반어적인 상상으로 스스로를 위로합니다. 이 시에서 흰 바람벽은 화자의 내면적 성찰에 매개체로 작용한다는 점에서 특별히 중요한 역할을 하고 있어요. 어느 여인의 슬픈 이야기, 시 여승입니다. 여승. 여승은 합장하고 절을 했다. 가지취에 내 음새가 났다. 쓸쓸한 낯이 옛날같이 늙었다. 나는 불경처럼 서러워졌다. 평안도의 어느 산 깊은 금전판. 나는 파리한 여인에게서 옥수수를 샀다. 여인은 나어린 딸아이를 때리며 가을밤같이 차게 울었다. 섣벌같이 나아간 지아비 기다려 10년이 갔다. 지아비는 돌아오지 않고 어린 딸은 도라지꽃이 주워 돌무덤으로 갔다. 산꽁도 설겨울은 슬픈 날이 있었다. 산절의 마당 위에 여인의 머리오리가 눈물방울과 같이 떨어진 날이 있었다. 시 속에도 이야기가 있습니다. 어떤 때는 시인 자신의 이야기를 하기도 하고 어떤 때는 다른 사람이나 사물의 이야기를 하기도 하죠. 그 이야기는 구체적이기도 하고 때론 함축적이기도 한데요. 이야기의 상황을 파악하면 그 시를 더 잘 이해할 수 있겠죠. 이 시에서는 한 여승이 등장하네요. 화자는
합장하고 절을 하는 여승을 보며 지난 기억을 떠올립니다. 아주 오래전 어린 딸아이를 데리고 광산에서 옥수수를 파는 여인이 있었습니다. 여인의 남편은 집을 나간 지 10년이 지났고요. 옥수수 행상을 하며 남편을 찾아다니던 여인의 어린 딸은 객지에서 그만 죽고 맙니다. 시에서는 도라지꽃이 좋아 돌무덤으로 갔다고 표현했죠. 여인은 머리를 깎고 스님이 됩니다. 머리카락과 함께 눈물방울도 떨어졌군요. 일제강점의 시대 상황 속에서 남편과 아이를 잃고 결국 스님이 될 수밖에 없었던 불행한 여인의 이야기입니다. 토속어를 통해 향토적 정감과 리듬감을 잘 살린 작품 모닥불. 모닥불에는 우리 할아버지의 슬픈 역사가 담겨 있답니다. 백석의 모닥불 읽으면서 마무리할게요. 고맙습니다. 모닥불. 새끼오리도 헌신짝도 소똥도 갓신창도 개니빠니도 너울쪽도 집건불도 거랑잎도 머리카락도 헝겊조각도 막대꼬치도 기와장도 달개짓도 개터럭도 타는 모닥불 제당도 초시도 문장 늙은이도 더부살이 아이도 새사위도 갓사둔도 나그네도 주인도 할아버지도 손자도 붓장사도 땜장이도 큰 개도 강아지도 모두 모닥불을 쪼인다. 모닥불은 어려서 우리 할아버지가 어미아비 없는 서러운 아이로 불쌍한 이도 몽둥바리가 된 슬픈 역사가 있다.